I'll never let you oversleep. 아미, 어서 일어나세요! 아미, 지각이에요, 지각. 빨리 일어나서 즐거운 하루 시작해보자고요. 아미 여러분, 아침입니다. 이젠 일어나셔야 합니다. 오늘 하루도 각자의 위치에서 최선을 다하는 하루 보냅시다. I'm your hope. You're my hope. 아미, 오늘도 호비와 같이 희망찬 하루를 보내볼까요? 아미, 일어날 시간이에요. 오늘 하루도 좋은 일만 가득하게 응원할게요. 우리 아미들 일어났어요? 우리 아미들 아프지 말고 건강 맨날 하고 오늘 하루도 화이팅입니다. 아미, 일어나세요. 오늘 맛있는 것도 많이 먹고 좋은 노래도 많이 듣고 오늘 하루 행복만 가득하길 바라겠습니다.